안녕하세요. 지독했던 K 한파가 이제 반환점을 돌았습니다. 강력한 추위 속에서 한 주 동안 정말 고생 많으셨습니다. 본격적인 예보에 앞서 시청자 여러분께 사과와 감사의 말씀을 먼저 드립니다. 지난 영상에서 일기도 날짜가 1월이 아닌 11월로 잘못 표기된 점이 있었습니다. 내가 작년 영상을 보고 있나? 하고 놀라셨을 텐데 저의 편집 실수였습니다. 댓글로 날카롭게 지적해주신 많은 분들 덕분에 바로잡을 수 있었습니다. 앞으로는 더 꼼꼼하게 확인해서 정확한 정보를 전달하도록 노력하겠습니다. 너그럽게 이해해주신 여러분께 진심으로 감사드립니다. 오늘 영상은 15분 정도 깊이 있게 준비했습니다. 단순히 춥다는 이야기를 넘어 지금 한반도를 둘러싼 기압계가 어떻게 숨을 쉬고 있는지, 그리고 왜 옆 나라 일본은 눈 폭탄을 맞는데 우리는 가뭄 걱정을 해야 하는지, 그 과학적인 이유와 다음 주 전망까지 상세하게 분석해 드리겠습니다. 1부, 현재 기상 상황 분석. 먼저 현재 상황부터 짚어보겠습니다. 서해상을 덮고 있던 줄무늬 눈구름이 점차 옅어지고 있습니다. 이것은 시베리아 고기압의 선단, 즉 가장 앞부분이 서해까지 깊숙이 밀고 내려왔다는 신호입니다. 오늘 아침 기온 정말 매서웠습니다. 강원도 향로봉은 영하 18도를 기록했고 서울도 영하 9.6도까지 떨어졌습니다. 어제보다는 숫자가 조금 올라갔지만 체감상으로는 여전히 한겨울입니다. 지금 가장 주의해야 할 것은 기온보다 바람입니다. 현재 우리나라는 서쪽에는 고기압, 동쪽에는 저기압이 버티고 있는 전형적인 서고동저의 기압 배치를 보이고 있습니다. 이 두 기압 사이의 간격, 즉 등압선이 아주 촘촘합니다. 등압선이 좁다는 것은 물이 흐르는 호스 입구를 좁힌 것처럼 바람이 아주 강하게 불어나간다는 뜻입니다. 부산 앞바다의 풍속을 확인해 보니 초속 18m가 관측됩니다. 이 정도면 소형 태풍급 위력입니다. 기온이 영하 10도라도 바람이 초속 5m만 불면 체감 온도는 영하 20도 가까이 곤두박질 칩니다. 외출하실 때 단순히 온도계만 보지 마시고 반드시 방풍이 되는 겉옷을 챙기셔야 하는 이유입니다. 2부, 왜 일본만 눈이 오는가? 한일 날씨 비교. 많은 분들이 댓글로 궁금해하셨습니다. 일본은 눈이 4m나 온다는데 왜 우리는 눈 구경하기가 이렇게 힘든가요? 겨울 가뭄이 너무 심해서 걱정입니다. 이 현상의 원인은 바람의 방향과 지형에 있습니다. 지금 불고 있는 북서풍은 시베리아 대륙에서 발원한 차갑고 건조한 바람입니다. 이 바람이 서해를 건너면서 수증기를 머금고 눈구름을 만듭니다. 하지만 이 눈구름들이 우리나라 내륙으로 깊숙이 들어오지 못하고 있습니다. 강력한 북서풍이 태백산맥과 소백산맥을 넘으면서 가지고 있던 수분을 다 잃어버리기 때문입니다. 산맥을 넘은 바람은 아주 건조해져서 동쪽 지방으로 불어갑니다. 그래서 지금 강원 영동과 경상권에는 건조특보가 내려져 있는 것입니다. 반면에 이 바람이 동해 바다를 건너 일본으로 가면 이야기가 달라집니다. 따뜻한 동해 바다에서 엄청난 수증기를 공급받아 거대한 눈구름 폭탄으로 변합니다. 현재 일본 혼슈 북쪽 아오모리현의 스카유 온천은 누적 적설량이 무려 439cm, 즉 4m, 39cm를 기록했습니다. 관측 사상 1월 최고 기록입니다. 일본 호쿠리쿠 지방 국도에서는 차량 470대가 눈에 갇히는 일까지 발생했습니다. 우리는 건조해서 산불을 걱정하고 일본은 눈에 파묻혀 고립을 걱정하는 극단적인 대조가 바로 이 서고동저 패턴 때문입니다. 3부 주간 예보 및 전망. 그렇다면 앞으로의 날씨는 어떻게 될까요? K 한파의 흐름을 축구 경기에 비유하자면 이제 전반전이 끝나고 잠시 하프타임을 갖는 시기입니다. 내일 일요일까지는 지금과 같은 추위가 이어집니다. 하지만 다음 주 월요일 1월 26일이 중요한 변곡점입니다. 월요일에는 서쪽에서 다가오는 기압골의 영향을 받겠습니다. 중국 쪽에서 발달한 저기압이 통과하면서 전국 곳곳에 눈이나 비를 뿌릴 것으로 예상됩니다. 그동안 메마른 날씨에 지치셨던 분들에게는 반가운 소식이 될 수 있겠지만 양이 많지는 않을 것으로 보입니다. 여기서 제가 주의 깊게 보고 있는 것은 블랙아이스입니다. 수도권과 중부지방 시청자 여러분,
지난밤 사이에 내린 눈이 아직 골목길 그늘진 곳에 남아 있습니다. 월요일 새벽에 또다시 눈이나 비가 살짝 내리면 이것이 도로 표면에 얇은 얼음막을 형성할 가능성이 매우 큽니다. 월요일 출근길, 대형 교량이나 터널 출입구 부근에서는 반드시 평소 속도의 50%로 감속 운전하시기 바랍니다. 월요일이 지나고 화요일인 27일이 되면 다시 후반전이 시작됩니다. 저기압이 동해로 빠져나가고 나면 뒤따라서 다시 북쪽에 찬 공기가 밀려옵니다. 상공일 500m의 영하 6도 선이 다시 남부 지방까지 내려올 것으로 보입니다. 하지만 너무 걱정하지 않으셔도 됩니다. 이번 추위의 끝이 보이기 시작했습니다. 기상청 중기예보와 예측 모델들을 종합해 볼 때 2월 1일이 넘어가면 기온 그래프가 확실하게 우상향으로 돌아섭니다. 서울 낮 기온이 영상 2도까지 오르면서 평년 기온을 회복할 것으로 예상하고 있습니다. 약 일주일 정도만 더 견디시면 매서운 한파의 기세도 꺾일 것입니다. 4부 시청자 맞춤 행동 요령. 마지막으로 각 계신 곳의 상황에 맞는 조언을 드립니다. 첫째, 동해안 지역 주민 여러분. 강원 영동과 경북 지역은 지금 화약고와 같습니다. 습도가 매우 낮고 바람까지 강하게 불고 있어서 작은 담배꽁초 하나가 돌이킬 수 없는 대형 산불로 번질 수 있습니다. 논밭 태우기는 절대 금지해 주시고 산림 인근에서는 그 어떤 소각 행위도 하지 마시길 간곡히 부탁드립니다. 둘째, 농어민 여러분, 지금 해상 날씨가 좋지 않습니다. 동해와 남해 먼바다의 파도가 거셉니다. 조업 나가시는 선박들은 안전 장비를 철저히 점검해 주십시오. 또한 강풍이 계속되고 있으니 비닐하우스 농가에서는 오늘 해가 지기 전에 고정끈이 느슨해지지 않았는지 다시 한번 확인해 주시기 바랍니다. 셋째, 어르신들과 노약자분들입니다. 계속되는 한파로 혈관 건강에 비상이 걸렸습니다. 실내와 실외의 온도 차가 크면 혈압이 급격히 변할 수 있습니다. 새벽 운동이나 밤늦은 외출은 가급적 삼가시고 부득이하게 나가실 때는 모자와 목도리로 체온을 꼭 보호해 주시기 바랍니다. 주머니에 손을 넣고 걷다가 빙판길에 넘어지면 큰 부상으로 이어집니다. 장갑 착용을 생활화해 주시기 바랍니다. 마무리. 요즘 시간이 유난히 빨리 흐른다고 느끼시는 분들이 많습니다. 어어하다 보니 겨울이고 한눈 팔면 봄이 온다는 댓글에 참 공감이 갔습니다. 입춘이 지나면 이 추위도 물러갈 것입니다. 다음 주 월요일 눈비 소식 때 기압골의 이동 경로가 조금만 바뀌어도 강수량이 달라질 수 있습니다. 월요일 아침 7시에 업데이트된 정보를 가지고 다시 찾아뵙겠습니다. 지독한 K 한파, 이제 후반전입니다. 끝까지 건강 잃지 않도록 따뜻한 물 많이 드시고 면역력 챙기시는 주말 보내시길 바랍니다. 오늘 분석이 도움이 되셨다면 구독과 알림 설정 부탁드립니다. 더 정확하고 정직한 날씨 정보로 보답하겠습니다. 감사합니다.